พี่น้อง ชัดเจนอีกคนหนึ่งแล้ว พระเอกเสียงแจ๊ส แพทย์ พีรพัฒน์ ไปอำลาพ่อเอ๊ะพ่อเปีย ถือกระเช้าไป ขออนุญาตลาลงจากระเบียบวาทะศิลป์ แล้วก็ขอพรจากพ่อเอ๊ะพ่อเปีย พ่อเอ๊ะก็ว่าให้ฮุ่งเฮียงเหลียงเหลี่ยมเด้อ สิไปเฮ็ดอิหยังก็ดี ไปทางศิลปินก็ดี ไปเฮ็ดธุรกิจส่วนตัวก็ดี ก็ให้เจริญเจริญ สิ่งใดที่ประมาทพลาดพลั้งต่อพ่อ ด้วยกายด้วยวาจาด้วยใจ ต่อหน้าลับหลัง ตั้งใจบ่ตั้งใจก็ดี พ่ออโหสิกรรมให้ พะนะว่านั่นนะ ลาวก็ไปตามตรอกออกตามประตูไปมาลาไหว้ดีอยู่พี่น้องเอ๋ย ลาวก็มาเขียนโพสต์ว่า ขอบคุณครับ ขอบคุณสิ่งที่มีค่าที่สุดในชีวิตของแพทย์ พีรพัฒน์ สิ่งนั้นก็คือโอกาส โอกาสที่พ่อให้ผม โอกาสที่ผมได้พิสูจน์ตัวเอง โอกาสที่ผมได้เดินต่อ ตลอดระยะเวลาที่อยู่ภายใต้ชายคาระเบียบวาทะศิลป์ มีความสุขภูมิใจเป็นอย่างมาก พะนะว่า ถึงตัวสิบ่อยู่แต่หัวใจของผมยังเป็นลูกระเบียบวาทะศิลป์ ว่าซั่นว่านั่นนะ แล้วจากนี้ไปขอให้ทุกคนกุมมือผมไว้ แล้วเฮาสิเดินเคียงข้างกันไปจนกว่าสิถึงฝั่งฝันนะครับ ฝากพี่น้องทุกคนเป็นกำลังใจในทุกบททดสอบด้วยนะครับ สัญญาว่าสิยึดหลักในคุณงามความดีตามคำสอนของปู่เบียบ อยู่ให้เขาว่าดี หนีให้เขาเสียดาย ตายให้เขาคิดฮอด สัญญาครับ พะนะว่า ให้เจริญเจริญเด้อ บักหล่าเอ้ย ไปทางใดก็ได้ กำลังสิเป็นขวัญใจแม่ยกเนาะ โอ้ย ปิดฤดูกาลวังนังนั้นว่าซั่น มาลัย โอ้ย แดงจึ่งขึ่งส่ำฝาเฮือนนี่ล่ะพี่น้องเอ๋ย เอามายายนั่นนะ เทิงสีแดง สีเทา สีม่วง มีเบิด สีเขียว มีเบิด มีฮอดเงินดอลลาร์สหรัฐ ซุมเจ้าไล่เบิ่งเปียง 1 เหรียญเท่ากับ 35 บาท พวงบักใหญ่บักใหญ่เป็นใบสหรัฐนั่นน่ะ ป๊าด อีพ่ออีแม่ข้อยเอ๋ย จะแม่นเขาเจ้าฮุ่งเฮียงเหลียงเหลี่ยม ให้ปังๆ ให้ดังๆ เด้อบักหล่า ไปอยู่ทางใดก็ได้ เงินคำแก้วไหลมาคือน้ำแอ่ง ไปแสดงทางใด เอฟซีแตกจนล้นอังสนาม จักเพิ่นสิไปแสดงหรือไปเฮ็ดธุรกิจแนวใดบุ ไก่ฮุ่งเฮียงเหลียงเหลี่ยมบักหล่าเอ๋ย แล้วก็ขอบคุณอันเอฟซีทั้งหลายที่ให้มากำลังใจ ถ่ายภาพบ่ชัดแน่ แต่หัวใจผมชัดพะนะ เว้าดีดี คำแพงอีพ่อ พระเอกรูปหล่อหน้าหวาน โรงงานน้ำตาลก็บ่ท่อความหวานของหน้าลาว ใส่ชุดธรรมดาก็หล่อ ใส่ชุดเพชรก็ดูดีปานเทพบุตรเทพดา โอ้ย ให้เจริญเจริญเลยพ่อข้อยเอ๋ย ไปอยู่ทางใดก็ได้ เงินคำแก้วให้ไหลมาแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าสาลือ ให้อายุยืนยาวมั่น วรรณังใสสีส่อง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา ไปเฮ็ดการเฮ็ดงานทางใดก็ให้เจริญเจริญ อย่าข้องอย่าคาเด้อ ไปเวียงใต้ก็มีผู้มาช่วยเหลือ ไปเวียงเหนือก็มีผู้มาช่วยสร้าง สองขอบข้างก็มีดอกไม้เงินดอกไม้คำ บัดนี้เนี่ย สาธุ เจริญ เจริญ ผู้บ่าวแพทย์ พีรพัฒน์ อำลาระเบียบวาทะศิลป์ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ